하루 종일 귀찮은 소음, 아랫집 특수 장비에 숨겨진 진실. 당신의 가족이 위험해질 수 있다. 아랫집의 소음, 그 어두운 진실. 최근 많은 이들이 아랫집에서 발생하는 수상한 소음에 고통받고 있습니다. 특히 하루 종일 이어지는 뚜렷한 음성은 단순한 생활소음이 아니라는 사실을 아는 사람은 적습니다. 그렇다면 이러한 불쾌한 소음의 근본 원인은 무엇일까요? 특수 장비의 사용. 아랫집에서 발생하는 소음 중 많은 부분이 특수 장비와 관련이 있습니다. 이 장비는 전파를 이용하여 특정 음성을 송출할 수 있습니다. 소음의 이유가 이러한 장비일 경우 피해자는 불쾌한 언어와 조롱에 시달릴 수 있습니다. 이는 단순한 괴롭힘이 아니라 피해자의 신체적, 정신적 건강에 상당한 영향을 미치는 심각한 문제입니다. 불쾌한 언어의 전파. 아랫집에서 송출되는 음성은 일반적인 소음과 다르게 특정한 단어로 구성됩니다. 죽어라는 극단적인 음성과 같은 조롱의 말들이 섞여 있고, 이는 피해자의 마음을 불안하게 하고 스트레스를 가중시키는 요인입니다. 조직 스토킹의 그림자. 이러한 현상은 단순한 소음 문제로 끝나지 않습니다. 이제 우리는 조직 스토킹이라는 개념을 이해해야 합니다. 조직 스토킹은 피해자를 향한 공격적인 언어를 주변 사람들이 작정하고 내뱉는 행동으로 가해자는 남녀노소, 국적 불문으로 다양합니다. 심지어 어린 아이들조차 무의식적으로 이러한 행동에 가담할 수 있다는 점이 더욱 심각합니다. 사회적 문제의 확산. 조직 스토킹은 개인적인 괴롭힘이 아니라 사회 전체를 통제하려는 시스템의 일부일 수 있습니다. 조정된 가해자들이 많아지고 있으며 그들은 자신이 무의식적으로 피해자에게 해를 가하고 있다는 사실조차 인지하지 못하는 경우가 발생할 수 있습니다. 이러한 상황이 만연해지면 결국 사회 전반에 심각한 문제로 이어질 것입니다. 피해자의 고통. 피해자는 이러한 소음과 언어로 인해 정신적으로 큰 고통을 겪습니다. 심리적 영향. 지속적인 소음은 불안감을 유발해 정상적인 생활을 방해하고 공황장애로 이어질 수 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.